29 މިނިޓް، 29 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ މި ބައްދަލުކޮށްލީ. މިއަދު ކުރިމަގެ ދެނީ 29 މިނެޓުގެ 112 ވަނަ ޕްރޮގްރާމް. އާދެ، މިއަދުވެސް އަޅުމެންނާއެކު ސްޓޫޑިއޯ ވަޑައި މިންނެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ، އަދި އަޅުމެންގެ އަޚް މޫސާ ޝިފާ. ޝޭޚް، އަޅުމެންގެ މިއަދުގެ މައުޟޫޢަކަށް މި އޮތީ ޢީދުގެ އުފާ ފާޅުކުރުން. ދެން ރަމަޟާން މަސް ދެން މިހާރު މިއޮތީ ހަމަ ފަހު ދިހައެއް، ފަހު ދިހައެއް ދެން ގުނަމުން މިދަނީ ފަހު ދިހައެއް ތެރޭގަ. ދެން އަޅުމެންގެ މިއަދު މައުޟޫޢަކަށް ހަމަޖައްސާ މިއޮތީ ޢީދުގެ އުފާ ފާޅުކުރުން. ދެން އަޅުމެންނަށް މިހާރު ރަމަޟާން މަހާ ގުޅޭ ވަރަށް ގިނަ މައުޟޫޢުތަކަށް ވާހަކަ ވެސް ދެކެވިއްޖެ މި ރަމަޟާން މަހު އެއްތޯ އަޅުމެން ޕްރޮގްރާމް ޒަރީޢާ. ދެން މިހާރު ހަމަ ވަރަށް ބޮޑަށް ވާހަކަ ދައްކާލާ ހިތްވެފަ މިއޮތީ ޢީދުގެ ވަރަށް ބޮޑު، ގުޅޭ ގޮތުން. ވަރަށް ބޮޑު މައުޟޫޢެއް. އެއީ ވަރަށް މުހިއްމު މައުޟޫޢެއް، ބޮޑު މައުޟޫޢެއް. އަޅުމެންގެ ތެރޭގަ ދެން ހަމަ އަބަދުވެސް ހަމަ ޢިލްމުވެރިން ހަމަ މި ޢީދުގެ ދަރުސްތައް ދެއްވާއިރުގަ ވެސް އަދިވެސް ހަމަ ދީން ހުއްދަ ނުކުރާ ގޮތްގޮތަށް ކަންތައްތައް ހަމަ ކުރަމުން ދޭ ހަމަ ބައެއް ރަށްރަށުގަ. ދެން އެކަމާ ގުޅިން އަޅުމެން ހަމަ މިއަދު ހަމަޖައްސާލީ މި މައުޟޫޢު އިނގޭތޯ. ދެން އަނެއްކާ މި އައްޔެ މި ޢީދުގެ ވާހަކަ ދައްކާތީ މި މަތިޔާ ވިދިގެން ހަމަ ބުނެލަން ބޭނުން. މިސާލަކަށް ޢީދުގަ މިހާރު އަޅުގަނޑު ތެރޭ އަދިވެސް ޢީދުގެ މި އާދަ، ޢީދުގެ ބޮޑުކަން އަދިވެސް ގިނަ މީހުންނަށް ފާހަގައެއް ނުވޭ. މިސާލަކަށް އެހެން މި ބުނާ އެއްޗަކީ މި ބައެއް ދުވަސް ދުވަސް އެބަ އާދޭ ނިއު އިޔާ ނޫނީ އަނެއްކަހަލަ ދުވަހެއް މި އެއަށްވުރެ މާ ކުލަމަޑުކޮށް، މާ އަލިމަޑުކޮށޭ އަހަރުމެންގެ ތެރޭގަ މި ޢީދު ފާހަގަކުރުމެއް. އަޅުގަނޑުމެން ދެން، އަޅުގަނޑު ދެން ޕާސަނަލީ ހަމަ ހީވުމެއް މި ޢީދު ވަރަށް ބޮޑަށް އެބަޖެހޭ އަޅުގަނޑު ތެރޭ ފާހަގަކުރަން ވެސް އަސްލުގަ. ޢީދުގެ ރޫހު ކުޑަ، ރޫހު. ތަންކޮޅެއް އިސްލާމީ ރޫހު އިސްލާމީ ރޫހު. ދެން ބޮޑަށް މި އޮންނަނީ ތަންކޮޅެއް ސްޓޭޖު ޝޯއާ އެކަހަލަ ކޮންމެސް ކަންތައްތަކެއް ކަންނޭނގެ. އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ޒަމާނުގަ ވެސް ވާހަކަތައް އަޅުގަނޑުމެންނަށް އަޑުއިވޭ ގޮތުން ވެއްޖެ ނަމަ މުންކަރާތްތައް ހުރޭ އިނގޭތޯ. އެއީ އަނެއް މިސާލަކަށް ބަލަމެންގެ ބޯކިބާ ވަގަށް ނެގުން. މި ހަމަ ދައްކާވަރު ވާހަކަތައް އިނގޭތޯ އަޅުގަނޑުމެން. އެއީ އަޅުގަނޑަކަށް ނޭނގެ ބޯކިބާ. އަޅުގަނޑުމެންނަށް މި ހަމަ ބައެއް ޕްރޮގްރާމްތަކުންނާ އެފަދަ ލިޔުންތަކުން ފެނިފަ. އެ ދެން އެ މީހުންގެ ތެރޭ އޮންނަ ކުޅިވަރެއް މި އެއްގޭ ފުޅަށްމަތިން ފުންމާލަން އަނެއްގޭގަ އެޅަން ބޯކިބާ ނެގުން. އީދަށް ކުޅިވަރުތަކުގެ ތެރެއިން އަންނަ ކަމެއް މި އިނގޭތޯ. އެކަލަ މި ފެންކުޅި ކުޅުމާ މިފަދަ ކަންތައްތައް. ބޯކިބާ ވަގަށް ނަގަނީތޯ؟ ދެން މިހާރު މި ހަމަ ކޮންމެ ގެއެއްގެސް ބޯކިބާ އަޅާކަން އިނގޭތޯ. ދެން އެހެންވީމަ އެ ގޭގެ ބޯކިބާ އެ ގޭ މީހުންނަށް ނޭނގި ނެގުން މިކަމުގަ މި ކަހަލަ ކުޅިވަރު ވެސް އެބަހުރޭ. ކުރިވަރަށް ފަސޭހަ ނެގޭނެތާ. މިސާލަކަށް ވާގޮތަކީ ފާރުވެސް ހުންނާނެ ގާތްގަނޑަކަށް ހަތަރު ވަރަކަށް ފޫޓު. އަދި ބައެއް ތަންތާގަ ރަށްރަށުގެ ފާރުވެސް ހުންނާނެ. ތަޅުލާފައެއް ނޫން ހުންނާނެ. ގޭގެ ވަރަށް ފަސޭހަ ވަދެވޭނެ ހަމަ އެކަން ކުރެވޭނެ ކުރީ ޒަމާން. ދެން މިހާރު އަދި ހަމަ ގައިމުވެސް އެކަން ދެން ކުޅިވަރެއް މަޖަލެއްގެ ގޮތުގަ މި ދަނީ. އެންމެނަސް އިނގޭނެ އެކަން އެހެންކަން އޮންނަނީ. ދެން އެކަން އަޅުގަނޑު ކޮންމެހެން އޭގަ ދެން އެކަން ކުރި ތާރީހާ ކުރި ބައެއްގެ ވައްޓަފާޅި އެނގިގެން އޭތީގެ ޑީޓެއިލްއަށް ދާކަށް ނޫން. އެކަމް މިއީ އަޅުގަނޑުގެ ވިސްނުން ހުންނަ ގޮތެއް. ބޯކިބާ ވަގަށް ނެގުން. ފާހަގަ ކުރުމުގެ ސޭންނު މި އީދު ފާހަގަ ކުރުމުގެ ސެހާ މި ދީނީ ރޫހުގެ ވާހަކަ ބުނާއިރުގަ ނުރަނގަޅު، ނުރަނގަޅު އާދައިގެ ގޮތުން. އިނގޭތޯ މި އަންނަނީ ނޫންތޯ އޭޕްރީލް މަހާ ގުޅިގެން އޭޕްރީލް ފޫލް. ޒުވާނުންގެ ތެރޭގަ. ދޮގު ހެދުމުގެ ދުވަސް. ދޮގު ހެދުމުގެ މި ކޮންކަހަލަ އާދައެއްތޯ؟ ދޮގު ހަދަން ވޭތޯ؟ އަޅުގަނޑުމެންނަށް ވީވަރަކުން ދޫ ރައްކާތެރި ކުރަން މި އޮންނަނީ. މީސްތަކުން އެންމެ ގިނައިން ބޯކޮޅުވަތަށް ނަރަކައަށް ވައްޓާލަނީ މި ދުލުން ކުރާ ފާފަތަކުންނޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާ. އެކަމް މި އަންނަނީ ކޮންމެސް ކަހަލަ މަޖާގަނޑެއްގެ ތެރެއިން ދޮގު ހަދާ ވާހަކަ ނުވަތަ ޝައިޠާނާގެ އަސްލު ފުޓްސްޓެޕްސް އަސްލު މިއަކީ. އަޅުގަނޑު ތެރޭގަ ދެން ކުރީގަ ދެން އޭޕްރީލް މަސް އައިސްޔާ ދެން ހަމަ ވަރަށް ބޮޑަށް އޮންނަ ކަމެއް. އައްލާހު ރަޙްމަތުން މިއަށް ދެން ހަމަ މިހާރު ދެން ޖޯކަކަށް ވަނީ. ނޭނގެ އެކަމެއް. ދެން ހަމަ ދީނީ އެވެ. ދެން އީދުގެސް މި ދެންނެވި ފަދައިން އެކަހަލަ ކުޅިވަރުތައް އެއްގެއިން އަނެއްގެއަށް ބަދަލު އެކަން ނުކުރޭ މިހާރު. އެކަމަކު ވެސް އިނގޭތޯ އަޅުގަނޑުމެންގެ ދީނީ ރޫހު އިތުރު ކުރަން ޖެހޭ. މިހާރު އީދަކީ އައްލާހު ތަޢާލާ ޤުރްއާނުގައި ވަޙީ ކުރަން ތިޔަބައިމީހުންނަށް ހިދާޔަތް ދެއްކެވި ކަމަށްޓަކާ، އެ ހިދާޔަތަކީ ރޯދަމަހުގެ މި ބަރަކާތާ، ރޯދަމަހުގެ އަޅުކަމާ، ރޯދަމަހުގެ މި ރޯދަޔާ، މި ހުރިހާ ކަމަކަށްޓަކާ، ولتكبروا الله على ما هداكم. ތިޔަބައިމީހުންނަށް ހިދާޔަތް ދެއްކެވުމަށްޓަކާ ތަކްބީރު ކިޔުމަށޭ މި އީދު ލައްވާ ވަނީ. އެކަމް އެ އިހުސާސް އަދިވެސް ނާދޭ. އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް އީދުގެ މި އެ މުޞައްލާއަށް އީދު ނަމާދު ކުރާ ތަނަށް ގޮސް ތަކްބީރު ކިޔަން އެބަ. އެނޫނީ އެކަ ތަކްބީރުގެ އިހުސާސް ވެސް ނާދޭ ނޫންތޯ؟ އާންމު މަގުމަތީގަސް މިހެން އުޅޭއިރުގަސް ކިޔުމުގެ އާދައެއް އެހެން ހެން. ދެން އަދިސް ޝޭޚް ބޮޑަށް ފާހަގަ އަދިސް އެވެއައެއް ނުވޭ އަދިސް އީދުގެ ބޮޑުކަން އޭގެ އީދުގެ މަޤްޞަދު ދެއްތޯ؟ މަޤްޞަދު ނޭނގެ. ތިހުންނަ ކަންކަން އަސްލުގަ އެހާ ބޮޑަށް އެވެއައެއް. އަސްލުގަ ވާ ނަމަ، ޝޭޚް އީދު ދުވަހު ހަމަ ޝޭޚް ކިއެއްތޯ ނަމަ ކޭކެއްވެސް ފަޅަންވީނުތާ ހަމަ ގޭ އާއިލާ އެންމެން ކޭކްވެސް ފަޅާ ހަމަ މިއެއް ނޫންތޯ އުފާ ކުރަންޖެހޭ ދުވަހަކީ އަސްލު މުސްލިމުން. ދެން ދެންމެ ތި މި ވިދާޅުވި މި ނުކުތާ، މި ތަކްބީރު ކިޔުމުގެ ނުކުތާ އިނގޭތޯ. މި އަޅުމެން ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް ހަމަ ކުރަން ޖެހޭ އެއްކަމެއް ދެއްތޯ. ހާއްސަކޮށް އީދު. އެއްކަމެއް ދެއްތޯ ހަމަ. ނޯވޭ ހަމަ އެއްގޮތަކަސް ނެތޭވެސް ބުނެވިދާނެ ހަމަ. އަނެއް މަގުމަތީގެ މިސާލަކަށް ތަކްބީރު ކިޔާ އަޑު އިވުނަސް ހަމަ އައިބު ކަމަކަށް. ބިރުގަންނާނެ. އައިބު ކަމަކަށް. އައިބު ކަމަކަށް. މިސްކިތުން ބޭރުގަ ދެން މީ ކޮން ކަމެއް ހެއްޔޭ ދޯ އެކަހަލަ ގޮތަކަށް. ނޫން ހަމަ އައިބު ކަމަކަށް މީހުން ބުނަދާ އޭނަ ސަކަރާތެއް. އޭނަ މޮޔަވޭ. އެކަމަ އަޞްޙާބު ބޭކަލުން ބާޒާރު މައްޗަށް ނުކުމެ ވަޑައިގެން ތަކްބީރު ކިޔުމުން އެބޭބޭކަލުންގެ ތަކްބީރާ އެކުގަ އެހެން އެންމެން ވެސް އެ ރޫޙުގަ ތަކްބީރުގެ އަޑު ބާޒާރުމަތީ ގުގުމާގެން ދާ ކަމުގަ ވޭ. އިނގޭތޯ؟ އެހެންވީމަ އެއީ އަޅުން ވަރަށް ޕޮޒިޓިވް ރޫޙެއް ހެންނު އޮންނާނެ އީދުގެ. ތަކްބީރާ ގުޅޭ ގޮތުން މި އަނެއް އަޅުމެން ތެރޭގަ ދެން ބައެއް ރަށްރަށުގެ ދީނީ ކުދިން އެކަން ކުރަން މަސައްކަތް ކުރޭ. އިނގޭތޯ؟ ޝޭޚް މި ދަންނަވާ ބޭނުންވާ ސުވާލަކީ، މި ބައެއް ކުދިން އަނެއް މިސާލަކަށް އެއްކަލަ މި ގުރޫޕް ހަދާފަ އެއްފަހަރާ މި މިސާލަކަށް މަގުމަތީގަ މިހެން ދަމުން ތަކްބީރު ކިޔަމުން. ދެން ބައެއް ބޭފުޅުން ވިދާޅުވޭ އެ އެހާ ރަނގަޅު ގޮތެއް ނޫނޭ. ކިހިނެއްތޯ ވަނީ؟ މިހާރު އޭގަ ތި ފާހަގަކުރާ ވަކި ސޫރައަކަށް އިނގޭތޯ، ވަކި ގޮތަކަށް. މިސާލަކަށް ބަޔަކު ނުކުމެ ތިމަންނަމެން ޕެރޭޑް ކޮށްފަ ދަމުން، ޖަމާއަތެއް ހަދާ ނުކުމެ ހިނގަމުން ތަކްބީރު ކިޔާނީއޭ. އެގޮތަކަށް ނޫން ދެން. އެކަމަކު ހަމަ އަޅުންމެންގެ މި ކަށީގަ ހިފާ ހުންނަ ކަމެއް ގޮތަށް އަންނަންޖެހޭ. އިނގޭތޯ؟ މިދެންނެވި ބާޒާރުމަތީގަ އެއީ ކޮންމެހެން އަބަދު ނުކުމެ ބާޒާރުމަތީ އެބޭބޭކަލުން ތަކްބީރު ކިޔުއްވީކީ ނޫން. އެކަމް އީދުގެ ރޫޙުގަ އިނގޭތޯ އައްލާހު އަކްބަރު ހަމަ ކިޔާލުމުން އެންމެން ހަމަ ފޯރީގަ ކިޔާލާ ވާހަކަ މި އަންނަނީ. އެހެންވީމަ. ދެން ތަކްބީރު މިހާރު ދެން އަޑުއިވޭ މާޝާﷲ. މިދިޔަ އަހަރު އަޅުމެންނަށް އަނެއް މާލެ ސިޓީ ކައުންސިލުން އެ ކިޔާ ސްޕީކަރތައް މާލޭގެ އެކި ސަރަހައްދުތަކުގަ ދޯ. ތަފާތު ގޮތަކަށް ދެން ރަނގަޅު ދެން މާޝާﷲ. ވަރަށް ހަމަ އުފާވެރި ހަމަ އިހްސާސްތަކަކަށް ވީ ދެން. މިފަހަރު ދެން އަޅުގަނޑަށް ޔަގީން ކުރެވެނީ އަދި ރާއްޖޭގެ ހަމަ ވަރަށް ގިނަ ސަރަހައްދުތަކުގަ ދެން ވާހަކަ އެ ކަން ފެތުރިގެން ވާހަކަ ދާނެ ދެން. ވަރަށް ބޮޑު ހެވެއް ހަމަ އެއްދޯ. އަދި މި ތަކްބީރުގެ ވާހަކަ ދައްކާއިރު އިހުގަ އަޅުން ތެރޭގަ އެއްކަމެއް އިނގޭތޯ މިހާރު އެކަން ގާތްގަނޑަކަށް ނެތިގެން ހިނގައްޖެ. ޞަލަވާތްފުޅު ކިޔެވުން އިނގޭތޯ. އީދަށާ 12 ދުވަހަށާ އިނގޭތޯ މިކަންކަން. އެކަމަކު އެއީ ދީނީ ގޮތުން އެއްކަލަ ކޭމެއް ހަދާގެން ކުރަން އޮންނަ ކަމެއް ނޫން. އެހެންވީމަ އަސްލު އޭގެ ހޭލުންތެރިކަން މީސްތަކުންގެ ތެރެއިން އަންނަން ވެސް އައިސް. ޞަލަވާތްފުޅު ކިޔާ ހަމަ ގޮއްސި މިހާރު. ނުފެނޭ ވަރަށް. ވަރަށް ނުފެނޭ. ވަރަށް މަދުން އުޅޭ. މިސާލަކަށް މި ނަމާދު ނިމޭ ވަގުތު ދެން ހަމަ ތިބޭނެ ހަމަ މީހުން އަތުލާގަންނަ ދެއްތޯ. ދެން ހަތަރު މީހުން އަތުލާގަނެ ގެޔަށް ގެނެސް ހަމަ ދެން އެކަން ކުރާނެ ދެއްތޯ. ދެން މީގެ ވާގޮތަކީ އޭރުގަ ތަޢުލީމު ދިޔާނާގަ އެބަވޭ މި ޞަލަވާތް ކިޔަވާނެ ގޮތްވެސް އިނގޭތޯ. އޭގަ ދެން އަނެއް މި ފާތިޙާ ސޫރަތުން ފަށާ ތުންޖީނާ ޞަލަވާތް ކިޔެވުމާ އިނގޭތޯ. މި ތުންޖީނާ ޞަލަވާތަކީ މި އެއްވެސް ޙަދީޘްފުޅެއްގަ ނުވަތަ އެއްވެސް ބަސްފުޅަކުން ސާބިތު ކަމެއް ނުވޭ. ޞަލަވާތްފުޅަކަށްވުރެ ބޮޑަށް އޭގަ އަންނާނެ އެ ޞަލަވާތުގެ ސަބަބުން އަހަރުމެން ތުންޖީނާގެ މާނައަކީ ނަޖާ ކޮށްދެއްވާށޭ ދުޢާއެއް ގޮތަށް އަންނާނެ. އިނގޭތޯ؟ އެހެންވީމަ މި ޞަލަވާތްފުޅަކީ ކޮންމެހެން ބަޔަކު އެއްކޮށްގެން ބަޔަކަށް ކާންދީގެން ކުރަންޖެހޭ ކަމެއް ނޫން. އީދަށް މީހުން އެއްކުރުމާ، ކާންދިނުމާ، ކޭން ހެދުމާ ހަމަ ރަނގަޅު ކަމެއް. އިނގޭތޯ؟ އެގޮތަށް ކޮންމެ ދެންމެގެ ތަކްބީރުގެ ވާހަކަ ދެކެވުނޭ މިދެންނެވީ. އިނގޭތޯ؟ މިސާލަކަށް ޒުވާނުންތަކެއް މި ތިމަންނަމެން ވެސް މިހާރު މަގުމަތީގަޔާ މައިދާންތަކުގަ ތަކްބީރު އެ ސުންނަތް ދިރުމުގެ ގޮތުން ދެއްތޯ؟ ނުކުމެ ކިޔާފަ ކުރާ ކަމަކުން ފަހަރަކު އިތުރު ބިދުޢައެއް އުފެދިދާނެ. އަޅުން އެކަމަށް ބިރުގަނޭ. އެކަމަކު ވެސް ހަމަ ޒުވާނުން އެކަން ކުރުމަށް ވެސް ހަމަ ހިތްވަރު ދެން. މާނައަކީ ކޮންމެސް ވަރަކަށް ވިސްނާލައިގެން ކަންކަން ކުރަން. އެހެން ހުރިހާ ވަގުތެއްގަ މި ޖަމާވެގެން ބިދުޢައަކަށް ވާން ޗާންސް ނުލިބޭ ގޮތަށް އެކަން ކުރަން. އެހެން. މީގެ ދެން އީދު ފާހަގަކުރާ ވާހަކަ ދެން ހަމަ ވަރަށް ބޮޑަށް އެބަޖެހޭ ދައްކަން އަޅުގަނޑު އިނގޭތޯ. ބައެއް ރަށްރަށުގަ ދެން ހަމަ މިހާރު ވަރަށް ބޮޑަށް ހަމަ އެކިޔާ ކުރީގެ އެ ވައްޓަފާޅިގަނޑަށް ހަމަ އެއްކޮށް ހުއްޓާލާ އިނގޭތޯ. ދެން ހަމަ ވަރަށް ބޮޑު ހެވެއް. އެހެނަސް އަދިވެސް ހަމަ ބައެއް ފަހަރަށް ހަމަ އުނދަގޫ މަންޒަރުތައް އެބަ ފެނޭ އީދު އިނގޭތޯ. އަދިވެސް ނުކެނޑޭ މުޅިއެކު. ނުކެނޑޭ. ފަހަކަށް އައިސް ވަރަށް ބޮޑަށް މި އެކަމި ކުލަޖެހުމުގެ ކަންތައް މިތަން ވަރަށް ބޮޑު އުނދަގުލަކަށް ވެއްޖެ އިނގޭތޯ. ވަރަށް ބޮޑު އުނދަގުލެއް ހަމަ އިޖްތިމާޢީ ބޮޑު ހަމަ މުސީބާތެއް ކަމަކަށް ވެއްޖެ. ކުލަޖެހުމުގެ ކަން އަސްލުގަ ޝޭހު މި އަޅުގަނޑު އެބަ ފެނޭ ދޯ ބައެއް ޣައިރު ދީންތަކުގެ މީހުންގެ އާދަކާދަ ނޫނީ މީހުންގެ ޓްރެޑިޝަނަލް ކަލްޗަރަލް ގޮތެއް ގޮތަށް އެކަން ކުރާތަން. ދެން މިސާލަކަށް މި އިސްލާމިކް ސޮސައިޓީގެ މުސްލިމުންގެ ހައިސިއްޔަތުން ދެން ބުނެވިދާނެ ކުޅިވަރެއް ގޮތުން ތިމަންނަ މިކަން ކުރަނީ. ކުރީގެ އީދުގެސް ކުލަ ޖަހާ މިހެން އުޅުނޭ. އެހެންވީމަ ދެން ކޮބާހޭ މީގެ މައްސަލައަކީ؟ ޝޭހު މީގަ މީގަ ވާގޮތަކީ އެއްކަމަކީ ހަމަ ތި ފާހަގަކުރި ފަދައިން ހިންދޫންގެ އެމީހުންގެ އީދެއްގަ ހޯލީގަ އެމީހުން ކުލަ ޖަހާ ކަމަށް ވަނީ އިނގޭތޯ. އެ އަޅުކަމެއްގެ ގޮތުގަ. އެހެންވީމަ މިހާރު އެބަ އާދޭ ހަމަ އީދަށް ކުލަ އެތެރެކޮށްގެން ވިއްކުމާ އެކަން ހަމަ ޕްރޮމޯޓް ކުރުމާ ބައެއް ބައެއް ކުންފުނިތަކުން ދެން އަޅުގަނޑު އެ ވިޔަފާރިތަކުގެ ނަމެއް ނުދަންނަވާނަން އިނގޭތޯ. ރާއްޖެއަށް ބައެއް ބައެއް ކުންފުނިތަކުން އެކަން ޕްރޮމޯޓް ވެސް އެބަ ކުރޭ. މީހުން އެއްވާ، މީހުން އަނެއް މި ކުޅިވަރު ކުޅޭ މައިދާންތަކުގަ ކުލަޖެހުން ފާހަގަކުރުން. މީ ކުރިން ފެނިފަވެސް އެބަހުރި ހަމަ މި އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގައި ނަން ހިނގާ ބައެއް މީހުން ވެސް ހަމަ އެކަންކަމުގަ ބައިވެރިވޭ. ޓުވީޓުކޮށް އެ ތިމަންނަ ކުލަޖެހުމުގައި މިއުޅުނީ. އަސްލު އަޅުގަނޑުމެން ކުރަން ރަނގަޅު ކަމެއް ނޫން. ދެން ބައެއް ބޭފުޅުން ތިހެން ބުނެފާނެ ތިމަންނަމެން ދެން ފޮޓޯއެއް ނަގާލަން، މި ކުލަތަކާއެކީ މި ފޮޓޯއެއް ނަގާލަންށޭ މިކަން ކުރަނީ. އަނެއް ބަޔަކު ބުނެދާނެ ކަންނޭނގެ ހަމަ މި ދެން މި މީހުންނާ ދިނަތޭ އީދުގަ ވެސް އުފާކޮށްލެވެން. އެހެންވީމަސް ބުނެފާނެ. ގުރުއާންހޭ ކިޔަންވީ އީދު ވެސް ދެއްތޯ؟ އެހެން ބުނެ މަދުންނަމަވެސް އުޅޭ އެހެން ބުނާ މީހުން ވެސް. އެކަމް އަލީ މިހާރު މި އައީ ކޮން އީދެއްތޯ މި؟ މި އަޅުގަނޑުމެންގެ ދެ އީދު ވެސް ގުޅިފާ މިވަނީ ބޮޑުވެގެންވާ ދެ އަޅުކަމަށް. އަޅުކަމެއް ނިންމާފަ ރަމަޟާން މަހުގެ މި ރޯދަ، ފަރުޟު ރޯދަ، 30 ދުވަސް ނުވަތަ 29 ދުވަސް ވަންދެން ހިފާ މީހާ ހެޔޮކަމުގަ ތަމްރީނު ކޮށްފަ. ދެން އޭގެން އެކޭ ނުކުމެ، ތިމަންނަ މިހާ ނިމުނޭ، ދެން ތިމަންނަ ބޭނުން ފާފައެއް ކުރޭނެ. އެ ނޫނޭ ވިސްނުމަކީ. އިނގޭތޯ؟ އުފާ ކުރުމާ ރޯދަމަސް ނިންމުން އިޢުލާން ކުރުން މި ފިޠުރު ޢީދަކީ. އިނގޭތޯ؟ އަޟްޙާ ޢީދު ހަމަ ގުޅިފައިވަނީ ޙައްޖުގެ އެންމެ ބޮޑު ދުވަހަށް. އިނގޭތޯ؟ އެހެންވީމަ، މި ދެ އަޅުކަން ވެސް، މި ދެ ޢީދު ވެސް މި އަންނަނީ ދެ އަޅުކަމަށް ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ފުރުޞަތު ދެއްވީތީވެ ޝުކުރު އަދާކުރުމުގެ ރޫޙެއް. އެކަން ކާމިޔާބު ވީތީ. ދީނުގަ ނެތް ކަންތައްތަކާ ޣައިރު ދީންތަކުގެ މީހުން އަޅުގަނޑުމެންގެ އިސްލާމީ ސަގާފަތާ ޚިލާފު ކަންކަން އަޅުގަނޑުމެން ރާއްޖެ ގެނެސްގެން ދިރުވަން އެ މަސައްކަތް އަޅުގަނޑުމެން އަސްލު އަޅުގަނޑުމެން އެއާ ދުރަށް ދާން ޖެހޭ. ދެން އަޅުގަނޑުމެންނަށް އީދުގަ އަދިވެސް ހަމަ ވަރަށް ބޮޑަށް ފެންނަ މަންޒަރެއް އެއީ އެއްކަ ގައިގަ ކޮއްތު މި އުޅެނީ ކޮންމެސް ކީސަޑު ކަހަލަ އެއްޗެއް އަޅުގަނޑަކަށް އޭގެ މައުލޫމާތު. ގައިގަ އެއްޗިތަކެއް އުނގުޅައިގެން އެއްކަ މި ޕެރޭޑު ޖަހަނީ. މާލި. މާލި ދެއްތޯ؟ މާލި. ދެލި ކަހަލަ އެއްޗެއް، ދެލި މާލި، ކީސަޑު. އެކި އެކި ފުރޭތަ ކަހަލަ އެއްޗިއްސަށް ވެގެން. ވެސް އަޅުގަނޑު އަޑު އަހަން ވާހަކަ އެއީ އެހެން ދީންތަކުން އައިސް ހުރި އެއްޗިއްސެއް އެއްތޯ؟ މީގަ އަލީ ބަލަމާ ހިނގާ މި މާލި އިފްރީތު މި ހުސް ޚުރާފީ ކަންކަން އިނގޭތޯ؟ އެ އެއްޗިއްސަކީ ސްޕެޝަލް ޕަވަރތަކެއް ލިބިފަ ހުރި އެއްޗެއް ވެސް ނޫން. އަނެއްކާ ޚިޔާލީ ދާއްބަތަކެއް މި އަންނަނީ. ދެން އަނެއްކާ އަޅުގަނޑު މި އިންސާނުންގެ ހައިސިއްޔަތުން ދެން އަނެއް މީހުން ރިޕްރެޒެންޓް ކުރުން ޝޭ މި ކިހިނެއްބާއޭ؟ މި ހަމަ ޝައިޠާނުން ގޮތެއް ވާހަކަ މުޅިން ގޯސް ކަމެއް އިނގޭތޯ؟ ދީނީ ގޮތުން އެ އިންސާނާގެ ކަރާމާތް ގެއްލިގެން ދާ ކަމެއް އިނގޭތޯ؟ މިސާލަކަށް ދަޅު މިއްލެ ދަޅު ފަޅުވައިގެން ނޫނިޔާ ފުރޭތަ މުޅި ގައިގަ ދެލި އުނގުޅައިގެން. ދަތްޖަހައިގެން ބިރުގަންނަ ޒާތު އެ އަސްލުގަ. ނުވަތަ ގަބުރެއްހެން މުޅި ގައިގަ ފޮތި އޮޅައިގެން އިނގޭތޯ؟ މި އަޅުގަނޑުމެން ސަމާސާ ވެސް ކުރަން ނުވާ ވަރުގެ ކަންކަން. ދެން އަނެއްކާ މީގެ ތެރެއިން ނުކުންނަ ފިރިހެން ވެރިން ތިބޭނީ ވެސް މުޅި ގައިގަ ދެލި އުނގުޅާއިރުގަ ހުސް ގަޔާ ދެން ގާތްގަނޑަކަށް ހަމަ އެންމެ ބޮޑު އައުރަ އެކަނި ނިވާކޮށްފަ. މީހުންގެ ތެރެއަށް މި ނުކުންނަނީ. އަޅުގަނޑަކަށް ނުވޭ މައްސަލައެއް. ދެން އޮންނާނެ ހުސް ފޮޓޯ ނެގުން ވީޑިއޯ ކޮށްފަ ސޯޝަލް މީޑިއާ ލުން. ދެން ހަމަ ވަރަށް މަޖާ ކަމެއް ދެއްތޯ. ދެން އަޅުގަނޑުމެން ތެރޭގަ ބައެއް ރަށްރަށަކީ އީދު އައިމާ އެމީހުންގެ ކަމަކީ ކޮންމެވެސް ޕެރޭޑެއް ހަދައިގެން މުސްލިމުންނަށް ފުރައްސާރަ ކުރުން. އެކި އެކި މި އެމީހުން އޭރެއްގަ ދިމާވެފައި ކަމަކަށް ވާހަކަ ހަދައިގެން ވާހަކަ އެމީހުން ހެދިގެން ފުރައްސާރަ ކުރުން. މި ކުރަނީ އީދުގަ މުސްލިމުންނަށް ފުރައްސާރަ. އީދު ފާހަގަކުރުމުގެ ގޮތުން މުސްލިމުންނަށް ފުރައްސާރަ ކުރުން. މުސްލިމުންގެ އަބުރަށް އަރާގަނެ. މި އަޅުގަނޑުމެން ތެރޭ ކުރާ ކަންތައް. ހަމަ ކުރާ ކަން. އަދި ހަމަ މި ވަކި ސިޔާސީ ޕާޓީއެއް ސިޔާސީ ފިކުރު އެއްކިބާގަ ބާއްވާފަ. އަޅުގަނޑުމެން ކޮށްގެން ނުވާނެ ކަމެއް އެ ފުރައްސާރަ ކުރުމެއް. އެގޮތަށް ނުކުތް އަދި އެހެން އަތްޖަހަން ބަލަން މަޖާ ކުރަން ނުކުމެގެން ނުވާނެ. އިނގޭތޯ؟ އެކަމް ތި ފާހަގަކުރި ފަދައިން ބައެއް މުޖްތަމަޢުތަކުގަ އަޅުގަނޑުމެން ބައެއް ރަށްތަކުގަ ހަމަ އެ ދެލިމާލި ޕެރޭޑު ބާއްވާހެން ފުރައްސާރަ ޕެރޭޑު އެބަ ބާއްވާ. ހަމަ ދެން އެމީހުން ނުބެހޭކަށް ނުފޮށޭކަށް މީހަކު ކަމެއް ވެސް ނޯންނަނީ. އަނެއްކާ އޭގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އެއްކަމެއް މީ އަންހެން ހެދުން އަޅައިގެން ތިބޭ ފިރިހެނުން. މީ ހާދަ ނުރައްކާ ކަމެކޭ. ވަރަށް ބޮޑު ކަމެއް. މިއުޅެނީކީ އަޅުގަނޑު އިނގޭތޯ ޝޭހު ފިކުރީ ވެގެން އަޅުގަނޑަށް ކަމެއް ގޯސްވެގެން ނޫން އިނގޭތޯ މީ. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަޢުނަތް ލައްވާ ކަންތައް. އަންހެން ވެގެން އުޅޭ ފިރިހެނުންނާ، ފިރިހެން ވެގެން އުޅޭ އަންހެނުންނަށް ވަނީ ލަޢުނަތް ލައްވާ. ﷲ ތަޢާލާ ލަޢުނަތް ލެއްވުމުގެ ރަޙްމަތުން ބޭރު ކުރެއްވުން. އިނގޭތޯ؟ އެފަދަ ގޮތަކަށް ވެގެން ނުކުތީމަ ހަމަ ކުޑަބޮޑު އެންމެން ނުކުމެ އަތްޖަހާ، ފޮޓޯ ނަގާ. އަނެއްކާ ތީ އާދަ އަޅުގަނޑުމެންނަށް ފެނިފަ މިއޮތީ ވެސް މި ފަހަކުންނެއް ނޫން. މި ތާރީހުގެ އަސްލު މި ވަރަށް ކުރީގަ، ވަރަށް ކުރީ ޒަމާނުއްސުރެ މި ބައެއް ހަމަ ކީކޭ ބުނާނެ އިއްޒަތްތެރި ބައެއް ބޭފުޅުންގެ ގޭގޭގަ އެބަ ހުރި ހަމަ މި އަންހެން ހެދުން އަޅައިގެން ނަށާ ވާހަކަ ބައެއް ދިވެހި ތާރީހީ ފޮތްތަކުގަ އެބަ ހުރި ލިޔެފަ. އެހެންވީމަ ވަރަށް ކުރީއްސުރެ އައިސް އޮތް އާދައެއް ވަރަށް ނުބައި، ވަރަށް ނޭއްގާނެ، ވަރަށް ނޭދެވޭ އަސަރުތަކެއް މީ ސަބަބުން ކޮށްފަ މިއޮތީ އަސްލު މިހާ ހިސާބަށް އައި. އޭގެ ތެރެއިން ހަމަ މީހުންނަށް މި ތައާރަފް ވަނީ ފާހިޝް އަމަލުތަކާ މުންކަރާތް. އިނގޭތޯ؟ ކޮންކަމެއްގަތޯ؟ ބަރަކާތްތެރި އީދުގަ އެންމެ ބޮޑަށް އެކަން އަންނަ އަމަލުތަކާ މުންކަރާތްތައް ޕްރޮމޯޓް ކުރުމަށް އެ އަޅުން ހެޔޮނުވާނެ ފަދަ ކަންތައްތައް. މަޖާ ކުރަން ވެގެން ދެން މީހުން ހެއްވަން ވެގެން އެންޓަޓެއިން ކުރުން މީގަ. ދެން ޝައިޠާނާގެ ގޮތަކަށް ވިޔަސް އެންޓަޓެއިން ކުރުން. ޝައިޠާނާގެ ފުޓް ސްޓެޕްސް އެއް ނޫންތޯ؟ މި މަޑުމަޑުން އެކެއް މިހާރު ހެޔޮކަމެއްގެ ތެރޭ ވެސް މިކަހަލަ އެއްޗެއް އިންޖެކްޓް ކޮށްގެން އެކަން ބާތިލުކޮށް އޭނަގެ ކިބައިން އެކަން ފިލާނެ ގޮތެއްތަ ޝައިޠާނާ ބަލާނެ. މިކަންކަމުން އަސްލުގަ ވަރަށް ބޮޑަށް ޖެހޭނެ އެވެއާވާން. ދެން ތި ވިދާޅުވި އެކެ މިސާލަކަށް ފިރިހެނަކު މިހުންނަނީ އަންހެން ވެގެން އަންހެން ހެދުން ލައިގެން އަދި ދެން މިސާލަކަށް އެހެން. އަދި އަންހެން ހެދުން ލަނީސް ހުރިހާ އަވާކި ދެން އެހެން ކަންތައްތައް އަޅުގަނޑު ދެން ތިލަކޮށް ދަންނަވާ ނުލެވިގެން މިވަނީ. އާދެ، އެ ލެވެލްއަށޭ ހުރިހާ މިކަން ގޮތަކުން ވެސް އަންހެން ގޮތަށް އޭނަ ސިފަވާ ގޮތަށް ހެދިގެން މި ހުންނަނީ. ދެން މަންމަޔާ ދަރިފުޅާ ހުރިހާ ކުޑަކުދިން އައިސް އޭނައާއެކު ފޮޓޯ އެބަ ނަގައޭ. ލާ އިލާހަ އިއްލައްލާހް. ވަރަށް ބޮޑު. އަޅުގަނޑު ވިސްނުން ކޮން އަނެއް އާންމު ވިސްނުމަކުން ބަލާފަ އީދުގެ އެ ސެޓިންނުން އެ ބޭރުކޮށްފި ހަމަ ލަދު ހަޔާތެއް ނެތް މީހެއް ގޮތަށް އޭނަ ފެންނާނެ. އެކަމަކު އެކެ ވަރަށް މަޖާ ހަމަ. މިހާރު މިސާލަކަށް ޝޭހު ތި ބުނޭ މިއަދު މިއެއްވެސް ދުވަހެއް ނޫން އަނެއްހެން ބުނޭ. އީދު ދުވަހެއް ނޫން. މިކަހަލަ ދުވަހެއްގަ އާންމު މީހަކު އެކަހަލަ ހެދުމެއް އަޅައި ނުކުމެއްޖެ ސުވާލަކީ އައްޔަ ތި ފާހަގަކުރިހެން މަންމަޔާ ދަރިޔާ ގޮސް އޭނައާއެކީ ފޮޓޯ ނަގާނެތޯ؟ އީދުގަ ކީއްވެގެން ހެއްޔޭ މިކަން މި ކުރަނީ؟ އީދުގަ ތީ ވަރަށް މުހިންމު ސުވާލެއް. އީދުގަ އަޅުގަނޑަށް ކިހިނެއް މި ވަނީ؟ ދެން ބުނެވިދާނެ އެއްކަމެއް އެބަ އެނގޭތޯ އެ ރަމަޟާން މަހު މި ޝައިޠާނުންތައް ކަސްތަޅު އެޅުން ދެން ހަމަ ރަމަޟާން މަސް ނިމުމާއެކު ޝައިޠާނުންތައް ވީއްލިގެން ދިޔައިމަ އިތުރަށް ހަމަ އަދި އެމީހުންގެ ކަންތައްތައް ބާރުކޮށްލަނީ ވެސް ދެން ބުނެވިދާނެ. އިންސާނުންގެ ތެރޭގަ ތިބި ޝައިޠާނުންނަށް އޭގެ ފޯރި ގަދަވާނެ އެނގޭތޯ. ދެން އަޅުގަނޑު ވަކި ބަޔަކަށް ޝައިޠާނެކޭ ކިޔަނީކީ ނޫން. އެކަމަކު އިންސާނުންނާ އަދި ޖިންނީންގެ ތެރެއިން ވެސް ހަމަ ޝައިޠާނުން އެބަތި. ޝައިޠާނުގެ މާނަޔަކީ އެއީ އިމުން ބޭރުވެގެން ދިޔުން. އެހެންވެ އުފާ ފާޅުކުރުމުގަ ވެސް އަޅުގަނޑުމެން ދީން ހުއްދަކުރާ މިންގަނޑުގެ ތެރޭގަ ތިބެންޖެހޭ. އުފާ ފާޅު ކުރަމުން ދޭ އަޅުގަނޑުގެ ތެރޭގަ މިހާރު ވަރަށް ގިނަ ރަށުގަ ހަމަ ދީނީ މިންގަނޑުގެ ތެރެއިން ހަމަ. ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑުކޮށް. ވަރަށް ގިނަ ހަމަ އީދު ފާހަގަ ކުރަމުން އެބަ ދޭ. ވަރަށް ބޮޑުކޮށް އަނެއްކާ އަދި. ވަރަށް ބޮޑުކޮށް އަޅުގަނޑު ހަމަ މި މުޅި ރަށް އެންޓަޓެއިން އެބަ ކުރޭ ދީނީ ގޮތަށް. ވަރަށް ރަނގަޅަށް ކޮންމެ ނުޖެހޭ މިއުޒިކް އެތާ ޖާ، ކޮންމެ ނުޖެހޭ އެތާ އަންހެނުންނާ ފިރިހެނުން ނަށާކަށް. ހަމަ އެނގޭތޯ މި ލަވަޔަސް ކިޔޭ މި ބުނާ އެއްޗަކީ އަޅުގަނޑުމެންނަށް ލަވަޔަކީ މަދަހަ. ހެޔޮ ބަސްތަކެއް. އެއީ އަޅުގަނޑުމެންނަށް ލަވަޔަކީ ހުއްދަ މިންވަރެކޭ. އަޅުގަނޑުމެން ނުކިޔާނެ ލަވަ މިއުޒިކާ މި އެއްޗިއްސަކަށް. އެހެންވީމަ އެކަންކަން ހިމަނައިގެން އަދި ހަމަ އެއާއެކީގަ ހެޔޮ ކަންކަމުގެ ތެރޭގަ އިމުގެ ތެރޭގަ ކުޅިވަރުވެސް އެބަ ކުޅޭ ހަމަ. ގިނަ ރަށްރަށުގަ. ހާއްސަކޮށް ފާހަގަވަނީ މި މާލޭގަ. މި މާލޭގަ މިކަންކަން މި ބޮޑަށް މި އޮންނަނީ ނުބައި ދިމާލަށް އަސްލު ގޮސް މި އީދުގެ ހާއްސަކޮށް އެ ހަމަ ވަރަށް ބޮޑަށް ވިސްނާފަ ހަމަ ބަދަލު ކުރެވޭނެ ކަންކަން ދެއްތޯ ހަމަ މި ކަންކަމަކީ. މާލޭގަ ދެން އަނެއް މީހުން ވެސް ގިނަ ދެއްތޯ. އެހެންވީމަ ގޮތްކަންނޭ ދެއްތޯ. ދެން ހަމަ މިއާއެކު އަޅުގަނޑު ހަމަ ހިތާމައާއެކު ފާހަގަކޮށްލަން އިނގޭތޯ ބައެއް ސްޓޭޓްތަކުގަ ބައެއް މި ފާއިތުވެދިޔަ އަހަރުތަކުގަ ފެނިގެން ދިޔަ މި ކޮންމެ ފާހިޝް އަމަލުތަކާ މުންކަރާތްތަކުގެ ތެރެއިން މި ނުކުންނަނީ އެންމެ ވިޔާނުދާ ސިފައެއް ހުންނަ މީހާވެސް ނޫނޭ. ދީނީ ބުރުގާ އަޅައިގެން ތިބޭ އުޚްތުން ވެސް ނުކުމެ ހަމަ އެވައްތަރުތައް ޖައްސަނީ އިނގޭތޯ. ނަށަން ވެސް ނަށަނީ. ދާ މީހުންގެ ތެރެއިން ނުކުމެ ހަމަ ކީކޭތޯ ދަންނަވާނީ ފާހިޝް ހަމަ ކަންތައްތަކުގެ މުޅި ސިފަވާ ގޮތަށް އެމީހުން މި ތިބެނީ. އަނެއްކާ ބުރުގާ އަޅައިގެން ވަރަށް ދެރަ މައްސަލައެއް. ދެން ލަދުވެތިކަން މިހާރު މީގަ ދެން އަޅުގަނޑު ކޮންމެހެން އަހަކީ މި މިސާލަކަށް ބުރުގާ އަޅާ ނުވަތަ މޫނު ބުރުގާ އަޅައިގެން ނެށުން ދިފާއު ކުރަނީ ކިޔަން. އިނގޭތޯ؟ އެހެންނަމަވެސް މޫނު ބުރުގާ އަޅާން ވެސް ހުރީ މުސްލިމެއް. މޫނު ބުރުގާ ނާޅާ ހުރީސް މުސްލިމެއް. އިނގޭތޯ؟ ހަމަ އައިޝަތު ފާތިމަތު ކިޔާ. އެހެންވީމަ މޫނު ބުރުގާ އެޅިޔަސް އަދި ނޭޅިޔަސް އެ ދެމީހުންނަކީ ހަމަ ނޯންނާނެ ނެށުމެއް. އެހެނަސް ވާހަކައަކީ މިސާލަކަށް މޫނު ބުރުގާ އެޅި ކުދިން ވެސް އަދި މިސާލަކަށް ބުރުގާ އަޅާ ކުދިން ވެސް އިތުރަށް ވިސްނަން ޖެހޭ ކަމެއް އެއީ. މިސާލަކަށް އިސްލާމީ ވަރަށް މި ވަރުގަދަ ފޭރާމެއް މި ހުންނަނީ. އޮންނައިރުގަ އެކަހަލަ މިސާލަކަށް މަންޒަރެއް ނުދެއްކުން. އަޅުގަނޑު ހަމަ ތިޔަން އިތުރުކޮށްލަންތޯ އިނގޭތޯ. މިސާލަކަށް ދެން ތި ފާހަގަ ކުރި ފަދައިން ބުރުގާ އެޅިޔަސް ނޭޅިޔަސް. ނޭޅިޔަސް. އިނގޭތޯ. އަޅުގަނޑުމެންގެ އުޚްތުން ނުކުމެ އެ ވައްތަރުތައް ޖައްސާތަން ބަލަން އަޅުގަނޑުމެންނަށް އެ އެބަ ގޯހެއްކަން ބަޔާން ކޮށްދޭން އަޅުގަނޑުމެންނަށް ޖެހޭ އިނގޭތޯ. އެއާއެކުގަ ކޮބާތޯ އެކުދިންގެ މައިންބަފައިން ބެލެނިވެރިން އެއްބަނޑެފާ މީހުން. އެމީހުންގެ ޣީރަތްތެރިކަމެއް ނެތީތޯ އެމީހުންގެ އަންހެން ދަރިން މީހުންގެ ތެރޭ ކަސްބީކޮށް އެގޮތަށް ނުކުމެ ވައްތަރު ޖައްސާއިރުގަ. ހަގީގަތަކީ އަސްލު ޝޭހު އެމީހުންގެ ޣީރަތްތެރިކަން ހުންނާނެ. އެމީހުންނަށް ސުދު އުނދަގޫ ވާނެ ތި ކަންކަމާ ދޭތެރޭ. މާ ދެން އަޅާނުލަނީ. ވާހަކަ އެއަށް އިދިކޮޅަށް އެއްޗެއް ބުނެފިއްޔާމަ އޭނަ ދެން މާ ކަންތައް ބޮޑުކުރާ މީހެއް ކަމަށް ވެދާނެތީ ލޭބަލް ނުޖެހެން ވެގެން ގިނަ މީހުން އަޅާނުލާ ތިބެނީކަން އަޅުގަނޑަށް ފާހަގަކުރޭ. ދެން މީގަ ހަމަ ވާހަކައަކީ ހަމަ ރަށުގަ މިސާލަކަށް ރަށެއްގަ ވެއްޖިއްޔާ ކަމެއް މިސާލަކަށް އެ ކަމެއްގަ ބައިވެރި ނުވުމަކީ އޭނަ ވަރަށް ބޮޑަށް ބްލެކް ލިސްޓް ވެސް ވާ ކަމެއް ބައެއް ރަށްރަށުގަ. އޭނަ ދެން ބީރައްޓެހި. ދެން އޭނަ ދެން މީހެކޭ. އަދި އެހެންވީމަ ހަމަ ހިންގޭނެ ނޫންތޯ ދީން ހުއްދަކުރާ ބައިވަރު ހަރަކާތް އިސްލާމް ދީނުގަ މަނާ. ހިނގޭ އިނގޭތޯ. މިހާރު ވެސް ހިނގާ. ފާހަގަ ކުރޭ އެގޮތަށް. މާޝާﷲ، ވަރަށް ބޮޑަށް ފާހަގަ ކުރޭ އީދު. އަނެއްކާ މިކަހަލަ އީދުތަކުގަ ބައިވެރިވެފަ މި ކުރިން ބައިވެރި ނުވާ ފަރާތްތައް ބައިވެރިވެފަ ބުނޭ މީ މާ ރަނގަޅޭ ބުނަނީ މި އީދު. އަޅުގަނޑު ދަރިންނާއެކީ ގައިސް މިތާގަ މި ލޯހުޅުވާލަން މި ހުންނަން ކެރެޔޭ މިތަންތާ. އެކަމަކު މި މިސާލަކަށް ރަށުގެ އަނެއް ފަޅީގަ އެބަ ކުރޭ، މި ކަހަލަ އީދު ފާހަގަ އެބަ ކުރޭ. މީހުން އެ ކުރާ ކަންތައްތައް މި ކިހިނެއްހޭ ދަރިން ގޮވައިގެން ގޮސް އީދު ފާހަގަ ކުރާނީ؟ ޝިފާ، ތީ އަނެއް ކަންތަކެއް. ބައެއް ރަށްތަކަށް އެބައާދޭ އެ ފޯރި ވެސް އިނގޭތޯ މިހާރު. އިސްލާމީ ގޮތަށް ފާހަގަ ކުރުމާ. ދެކޮޅު. ދެން އެމީހުންނަށް ކަމުނުދާ ބައި އަނެއް ބަޔަކު ވަކިން އަނެއް ތަނެއްގަ އަނެއް ދަނޑުގަ ގޮސް ނުވަތަ އަނެއް ސްޓޭޖުގަ ފާހަގަ ކުރުވާ. މި ނޯންނާނެ. މި މުޅި މުޖްތަމަޢަކީ މި އިސްލާމީ މުޖްތަމަޢެއް އިނގޭތޯ. އެއްބަޔަކު ތިމަންނަމެން ސްޓޭޖް ޝޯ ބާއްވަނީ ކަމުނުދާ މީހުން ކަލޭމެން ވަކި މުބާރާތެއް ބާއްވަން ދާނެ ވަކި. އެހެނެއް ނުވާނެ. އަސްލު މީގެ ބޭނުމަކީ ވެސް މުޖްތަމަޢު އެއްކުރުމާ އެއްބައިވަންތަ ކުރުން. އަޅުގަނޑުމެންގެ ވިސްނުން ހުންނަން ޖެހޭނެ. މީގެ ދެން އަޅުގަނޑުގެ ވިސްނުން ވަރަށް ބޮޑަށް ބަދަލު ކުރަން އެބަ ޖެހޭ އިނގޭތޯ. މި ބައެއް ބޭފުޅުންނަށް ދެން މި ހިތަށް އަރަނީ ދެން ވަކި ބަޔަކު ދެން މި ވަރަށް ދެން ރަނގަޅަށް އުޅޭ ބަޔެކޭ ދެން ފަސްއިރު ފަސް ނަމާދު ކޮށް ސުންނަތް ރޯދަ ހިފާ ދެން ގޮސް އެމީހުންނަކަށް ދެން ނުކުރެވޭނެ. އަހަރެމެން އަދި މިހެން އަދި ކޮށްލިޔަކަސް އެމީހުންނަކަށް ނުކުރެވޭނެ މިކަމެއް. އަހަރެމެންނަށް ދެން ސަކަރާތް ވެސް މަޖާ ވެސް ނުކުރެވޭނެ. އަހަރެމެންނަށް ކުރެވޭނީ. އަހަރެމެންނަކަސް ނުކުރެވޭނެ. އަހަރެމެންނަސް މި ކިޔަނީ އަލީއޭ، މުހައްމަދޭ، އަހްމަދޭ، އިބްރާހިމޭ. ހަމަ އެއް އިލާހެއް، އެއް ނަބިއްޔެއް މި އީމާން. ހަމަ ރޯދަ މަހުގެ ރޯދައިގެ އަޅުކަމަށް ފަހުގަ ހަމަ އީދު މި އަންނަނީ. އެކަމް ވަކި ބަޔަކަށް ނުކުރޭ، ވަކި ބަޔަކަށް ކުރެވޭ. މި ވިސްނުން މި ހާދަ ނުރަނގަޅު ވިސްނުމެކޭ އިނގޭތަ؟ އެހެންވީމަ ހަމަ އޭތި ޕްރޮމޯޓް ކުރަން އުޅޭ. އަނެއްކާ ދެން އަޅުގަނޑުމެންނަށް ބައެއް ޕްރޮގްރާމްތަކުގަ ދެކެވިފަ ހުރި ވާހަކަ ވެސް ގުޅުވާލައިގެން އިނގޭތޯ. މިހާރު މި އަންނަނީ ޣައިރު ދީންތަކުގެ އީދު ފާހަގަކުރުމާ ކަންކަން. ނުވަތަ މިސާލަކަށް ޣައިރު މުސްލިމުން ހަމަ އަނެއް އަޅުގަނޑުމެންގެ ރޯދަ މަހުގަޔާ އީދުގަޔާ އެބަ ތަހުނިޔާ ކިޔޭ. އަހަރުމެން އެމީހުންނަށް ތަހުނިޔާ ކިޔަން ވާނެއްނު. ހަމަ އެގޮތަށް ދެން ހަމަ އެމީހުންގެ ކަންތައްތައް އަހަރުމެންގެ ތެރެ މަޑުމަޑުން މިހިރަ އަންނަނީ. އިނގޭތޯ ގެންނަމުން ގޮސް. ދެން އީދުގައި މުސްލިމުންނޭ ބުނަން ލަދުގަންނަ ވަރުގެ އަމަލުތައް ވެސް ހިނގަނީ ސްޓޭޖް ޝޯތަކާ އެނޫން އަމަލުތައް ވެސް ހަމަ ކުރަނީ. އިނގޭތޯ އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ މިއަށްވުރެ ހޭލުންތެރިވާން. މި ޝިފާ ބައެއް ރަށްރަށުގަ ހަމަ ކަންތައްތައް ހަމަ ވަރަށް ބޮޑަށް ހެޔޮވެގެން އަންނައިރުގަ ހަމަ ބައެއް ރަށްތައް ހަމަ ވަރަށް ބޮޑަށް ހަމަ ވޯސްވެގެން އެބަދޭ. އިނގޭތޯ ބައެއް ރަށްރަށަކީ މިސާލަކަށް މި ދޮންމީހުން ޒިޔާރަތް ކުރާ ރަށްތައް ވަރަށް ގިނަ އިނގޭތޯ. ގެސްޓް ހައުސް ވިޔަފާރި. ގެސްޓް ހައުސް ވިޔަފާރި ވަރަށް ފުޅާކޮށް އޮންނަ ރަށްތައް. އެ ރަށްތަކުގަ އީދު މި ފާހަގަކުރަނީ ދޮންމީހުންނާ އެއްކޮށް. އެމީހުންނާ އެއްކޮށް، އެ ކާފަރުންނާ އެއްކޮށް އީދު މި ފާހަގަކުރަނީ ނެށުމާ. އަދި އިތުރަށް އެއްކަލަ މީތި ނުބައިން ނުބަޔަށް، ނުބައިން ނުބަޔަށް. މީތި އެކަމު ރަނގަޅު ކޮށްލެވޭނެ ހާދަ ރަނގަޅު ގޮތެއް އެބައޮތޭ. އަޅުގަނޑުމެން އިސްލާމް ދީނާ އެއްގޮތަށް އީދު ފާހަގަ ކުރާ ތަން އަޅުގަނޑުމެންނަށް އެމީހުންނަށް ދެއްކުން. އަޅުގަނޑުމެންގެ ދީނީ ދަޢުވަތަކަށް ހާދަ ހެޔޮ ދަޢުވަތެކޭ. މުސްލިމުންނަކީ ހެޔޮގޮތުގަ އުފާ ފާޅުކުރާ ބައެއްކަން އެމީހުންނަށް އެ ދަޢުވަތު ފޯރުކޮށްދެން. އަޅުގަނޑުމެން ނުޖެހޭ ދެއްތޯ އެމީހުން ބައިވެރިކޮށްގެން އަދި އިތުރު ފާހިޝް އަމަލުތަކެއް ހިންގާކަށް. އެމީހުން މި އަންނަނީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު. އަޅުގަނޑުމެންގެ ކަލްޗަރ ބަލަން އަސްލުގަ ބޭނުން ވާނެ. މި އަޅުގަނޑުމެންގެ ކަލްޗަރ ދީނީ އިމުގެ ތެރޭގަ ދައްކާނެ ހަމަ ވަރަށް ބޮޑު ޕަސެންޓޭޖެއް އެބަ އެތާގަ ހަމަ ބޭރު މި ހަމަ ބޭފުޅުން ހަމަ އައިސް އަހާނެ ތީ ކިހިނެއް ވާ ކަމެއްތޯ؟ ކިހިނެއްތޯ ތިކަން އޮންނަނީ ކިޔާ އޮޅުން ފިލުވާ ހަމަ މުސްލިމަކަށް ވުން ވެސް ވަރަށް ގާތް ނޫންތޯ؟ އެހެން އެ ވިސްނުން ގެންގުޅެން ޖެހޭ އަސްލު. ޝޭ ވަރަށް މުހިންމު ޕޮއިންޓެއް އަސްލު ތި ފާހަގަކުރީ ހަމަ. މި އަޅުމެންގެ ވަގުތު ހަމަ ކުޑަތަން ވަމުން މި އަންނަނީ އިނގޭތޯ. ދެން މި އީދުގެ ވާހަކަ ދެއްކެމުން ދާއިރުގަ ހަމަ އަޅުގަނޑު ސަމާނެހެން ނޯޓުކޮށްލާފަ ހިންދި ނުކުތާއެއް ވަރަށް ތިބޭ އިނގޭތޯ. ދެން އީދުގެ އަދަބުތަކާ ގުޅޭ ގޮތުން މިސާލަކަށް އީދު ނަމާދަށް ދިއުމުގެ ކަންތަކާ ކޮންމެސްވަރަކަށް ވާހަކަ ދައްކާން ހަމަ ރަނގަޅު. މިހާރު ބަލަމޭ އަޅުގަނޑުމެން ކުރިމަތީ މިއޮތީ ފިތުރު އީދު. އިނގޭތޯ ފިތުރު އީދަކީ ރޯދަމަހުގެ ރޯދަޔާ ވިދިގެން އަންނަ އީދެއް. އެހެން ފިތުރު އީދުގެ އަދަބުތަކުގެ ތެރޭގަ ހިމެނޭ އެ ދުވަހު އީދު ނަމާދަށް ދިއުމުގެ ކުރިން ކޮންމެސް އެއްޗެއް ކެއުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިން ކަދުރު ފަރިއްކުޅުވާ. އިނގޭތޯ ކޮންމެހެން ކަދުރު ނޫނަސް ވެސް ގޭގަ ހަދާ ފޮނި ބޯކިބަލެއް ވިޔަސް މީގެ ބޭނުމަކީ ﷲ ތަޢާލާގެ އަމުރުފުޅަށް ފުރިހަމަޔަށް ކިޔަމަންގަތުން. އެ ކޮން އަމުރުފުޅެއްތޯ؟ ދެ ޢީދު ދެ ދުވަހަކީ ރޯދަ ހިފުން ޙަރާމްވެގެންވާ ދެ ދުވަސް. އެ ދެ ދުވަހު ކެއުމުގެ ދެން ތިމަންނަ މީ ރޯދައެއް ނޫންކަން ތިމާ އަމިއްލައަށް ވެސް އެބަ އިޙްސާސްވޭ. އެއީ ﷲ ތަޢާލާގެ އަނެއް އަމުރުފުޅަށް ފުރިހަމަޔަށް ކިޔަމަންގަތުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތަށް ފުރިހަމަ ތަބާވުން. ދެން ހަމަ އެއާއެކު ޢީދަށް ދިޔުމުގެ ކުރިން ހިނައިގަތުން. އިނގޭތޯ؟ އަތުގަ އޮންނަ އެންމެ ރީތި ހެދުން ލުން. އެހެން ހަމަ އެއާއެކު މި ޢީދު ނަމާދަށް މައިދާނަކަށް ދިޔުން. ދެން މިހާރު ރާއްޖޭގެ ވަރަށް ގިނަ ކަންކޮޅުތަކުގަ މުޞައްލާގަ ޢީދު މި ކުރަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުޅިން ކުރެއްވީ ހަމަ އެފަދައިން. ޕާފިއުމް ޖެހުން ކިހިނެއްތޯ އޮންނަނީ؟ ހަމަ އަތަރު ދުން ވެސް ހަމަ ކުރުން ހަމަ ސުންނަތްވެގެންވާ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ. އޭގެ މާނައަކީ ސަވާބު ލިބޭނެ ކަމެކޭ. އާދެ، ޝައްކެއް ވެސް ނެތް. ދެން ހަމަ އަޞްޙާބު ބޭކަލުން ވެސް އެބޭކަލުންގެ އަތުގަ އޮންނަ އެންމެ ރީތި ހެދުމެއް، އެންމެ އާ ހެދުމެއް ތުރުކުރައްވާ ޢީދު ނަމާދަށް ވަޑައިގެން. އެއީ އަޅުގަނޑުމެން ޒީނަތްތެރިވާ މި ވަގުތަކީ. އިނގޭތޯ؟ ދެން ހަމަ އެއާއެކު ޢީދު ނަމާދަށް ދާ މަގު ނޫން އެނޫން މަގަކުން ގެޔަށް އެނބުރި އައުމާ. މީގެ މަޤްޞަދަކީ ވީހާވެސް ގިނަ ބަޔަކާ ބައްދަލުވެ ސަލާން ގަލާން ކޮށް. އާ މޫނުތަކަކާ ބައްދަލުވެ. ދެން ހަމަ މި އަޅުގަނޑު މި ފާހަގަކުރި ޢީދުގެ މައިދާނަށް، ޢީދު ނަމާދު ކުރާ މައިދާނަށް މިދަނީ މާލޭގަ ވެސް ހުޅުމާލެއާ އަދި ވިލިމާލެ އަދި އަތޮޅުތަކުގެ ހަމަ ހުރިހާ ރަށްތަކެއްގަސް ބޯޅަ ދަނޑުގަ ނުވަތަ ބަނދަރުމަތީގަ މައިދާނެއްގަ ނަމާދު ކުރަން. އެހެންވީމަ ދެން ބަނދަރުމަތީގަ ނަމާދު ކުރިޔަސް ވެސް އެބަ އޮވޭ މިސްކިތުގެ ޖަމާޢަތް ހަދަން ވެސް ފުރުސަތު ދީފަ. ކީއްތޯ ވާނީ މި ޚާއްޞަކޮށް ކުދިކުދި ރަށްރަށުގަ ބޮޑު މިސްކިތަކަށް ސަފެއް ދެ ސަފު މި ހަމަވަނީ. އެންމެން އެއް ޖަމާޢަތަކަށް ދެވުން ކީއްތޯ ވާނީ؟ އަޅުގަނޑުމެން މީސްތަކުންނަށް ގޮވާލާ ކަމެއް މީގެ ސުންނަތާ އެއްގޮތަށް ކުރުން. ތި ވާހަކަ ހަމަ ވަރަށް ހަމަ މާޝާ އަޅުމެންނަށް ދެން ހަމަ ވަރަށް ބޮޑަށް ގަބޫލު ކުރަން. ތިހެން އެބަ ވޭ އިނގޭތޯ. އެހެންނަމަވެސް އަދިވެސް އަނެއްހެން އުމުރުން ދުވަސްވީ ބައެއް ހަމަ ބޭފުޅުން ހަރު ބޭފުޅުން ހަމަ އެކަމުގަ ހަމަ މިސްކިތުގަ ހަމަ ކުރަން ހިފާފަ ހުންނަނީ އިނގޭތޯ. ދެން އެމީހުންގެ މުޅި ހަޔާތުގަސް އެކަމެއް ނުކުރޭ. ދެން އެމީހުންގެ މައްސަލައެއް ނޫން އެއީކީ. އެމީހުންގެ މުޅި ހަޔާތުގަސް އެމީހުން ކުރީ އެހެން އާ ކަމަކަށް ވީމަ އުނދަގޫ. އެމީހުންނަށް ވަރަށް ބޮޑަށް އާ ކަމަކަށް ވެގެން ދީނަށް އަލަށް ބަޔަކު ކަމެއް އަލަށް ގެނެސްގެން އުޅޭ ކަމެއް ވައްދާން އުޅޭ ގޮތަށް އެމީހުންނަށް ސިފަވާނެ. މީދެ ހަމަ ކެތްތެރިކަމާ ހިކުމަތާ އެކީގަ ހަމަ އެމީހުންނާ ޑީލް ކުރުން. އަދި ހާއްސަކޮށް އުމުރުން ދޮށީ ބޭފުޅުން ދެއްތޯ، ބޭފުޅުންގެ އެ ހުންނަ އުނދަގޫ ކަމެއް، މިސާލަކަށް ބޯހަރު ކަމެއް އަޅުގަނޑުމެން ނުވާނެ އެ ބޯހަރުކަން އެމީހުންނަށް ދައްކައި. އެހެން މިކަމުގަ ހަމަ ވަރަށް ބޮޑަށް ހަމަ ކެތްތެރިވެ، ވީހާވެސް މިއަށް ގާތްކޮށް ލޯބިން ވާހަކަ ދައްކާނެ. ކެތްތެރިކަން އިސްކޮށްގެން ދެއްތޯ. އަދި ހަމަ އަޅުގަނޑު ދެންމެ ޕްރޮގްރާމް ތަންކޮޅު ކުރިންވެސް ފާހަގަ، މުޅި ރަށުގެ އެންމެން އެއް ރޫހެއްގަ މަސައްކަތް ކުރަން ޖެހޭ. އީދުގަ ހާއްސަކޮށް. މީ އެއްބަޔެކޭ، މީ އަނެއްބަޔެކޭ، އީދު ނަމާދުގަ ވެސް ކުޅިވަރުތަކުގަސް އެމީހުން އެ އިސްލާމީ ގޮތަށް ދާނެ ތިމަންނަމެން ސްޓޭޖް ޝޯ ބާއްވާނަމޭ. މިފަހަކަށް އައިސް އަޅުމެންނަށް ދެން ހަމަ ވަރަށް ގިނަ ރަށްރަށުން ފެންނަ މަންޒަރެއް އެއީ ހަމަ މުޅި ހުރިހާ ރައްޔިތުން އެއް ކެއުމަކަށް އަންނަ މަންޒަރު. މާޝާﷲ، މީ ހާދަ ވަރުގަދަ. ވަރަށް ރަނގަޅު ކަމެއް އަސްލު. ހާދަ ވަރުގަދަ ކަމެއް. މުޅި ހުރިހާ ރައްޔިތުން. އާންމުކޮށް ހަމަ ބޮޑު ޕަސެންޓޭޖެއް ބުނޭ ދާ ރާއްޖެ ރަށުގަ ހަމަ ތިގޮތަށް މަސައްކަތް ކުރަން. ތިބުނާ ދެން ވަރަށް މަދު ރަށެއްގަ ބައިބައިވުން. ބައްލަވާ އަޅުމެންގެ މިސާލަކަށް މި ޑިމޮކްރަސީ ނުވަތަ ވާހަކަ މި ޕާޓީ ސިސްޓަމެއް އައިސްގެން އަޅުމެންގެ ރަށްތައް ބައިބައިވި ވަރު އަސްލު. އަސްލު ހަގީގަތު ވެސް. އެހެން ނަމަވެސް އަދިވެސް މި ހެޔޮ އެބައޮތޭ އަޅުމެންގެ ރަށްތަކުގަ، ގިނަ ރަށްތަކުގަ މި ހެޔޮ އެބައޮތޭ. ހުރިހާ ރައްޔިތުން އެއް ކެއުމަކަށް މި ވާހަކަ ދައުވަތު ދިނުމަކީ މި އާދަޔާ ޚިލާފު ކަމެއް އިނގޭތޯ. އަޅުގަނޑު ތެރޭގެ ކުރީގަ އޮތް އާދަ އިއާދަ ކުރެވިދާނެ. އަދި އަޅުގަނޑު ފަސޭހަ ކަމަކީ އިނގޭތޯ، ފަސޭހަ ކަމަކީ. އީދުގެ ވާހަކަ ވަރަށް ބޮޑަށް މިދަނީ އިނގޭތޯ. އަޅުގަނޑު ހަމަ އީދު ނަމާދުގެ ކުރިން ކުރަންޖެހޭ އެބައޮތޭ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އަޅުގަނޑުމެންގެ އަތުން ވެސް އެ ވާހަކަ ކުޑަކޮށް ދޫވެއްޖެ. އެއީ ފިތުރު ޒަކާތް ނެރުން އިނގޭތޯ. އީދު ނަމާދު ދިޔުމު ކުރިން އަޅުގަނޑުމެން ޖެހޭ ފިތުރު ޒަކާތް ހަމަ ހަނދާން ކޮށްލަދިން. އެ ބައެއް ބޭފުޅުން ފަރުވާސް ކުޑަ ކުރޭ އެބަ އިނގޭތޯ. ދެން މި ބޮޑަށް ހަމަ ކާބޯ ތަކެތިން ނެރުން. ދެން އިސްލާމިކް މިނިސްޓްރީން ވެސް ހަމަ ބަލައިގަނޭ ހަނޑޫ ހަކުރު ފުށް ވެސް އިނގޭތޯ. އަދި އެގޮތަށް ނުނެރެވޭ ނަމަ، އެ ފައިސާއިން ނަމަވެސް އެ ދައްކާ އެ ޚަލާސް ކުރަން ޖެހޭ އަޅުކަމެއް، ފަރުޟު އަޅުކަމެއް މީ އިނގޭތޯ. އެހެންވީމަ އީދު ނަމާދަށް ދިޔުމުގެ ކުރިއަށް ފިތުރު ޒަކާތް އަދާ ކުރުމަށް ވެސް އަޅުގަނޑު ހަމަ ހަނދާން ކޮށްލަން. އޭގަ ފައިސާ އެކަނިތޯ ޝޭޚް އަނެކެތި ކުރަނީ ބޮޑަށް؟ ނޫން، މީގަ ހަމަ ބޮޑަށް ހަމަ ސުންނަތާ ގާތް ގޮތަކީ އަދި އަޅުގަނޑުމެން ބޮޑަށް ބުރާ ގޮތަކީ ކާބޯތަކެތި ނެރުން. އޭގެ މާނައަކީ ހަމަ ހަނޑޫ، ހަކުރު ފުށް އާންމުކޮށް ކާން ބޭނުން ކުރާ ތަކެތި އިނގޭތޯ. ހަނޑޫ ނުވަތަ ފުށް އިނގޭތޯ. ހަކުރު އޭގަ ނުހިމެނެނީ. އެއީ މި ގިނަ ދުވަހަށް ބެހެއްޓޭ މި ޤޫތު ނުވަތަ އެ އެއްކަ ރަށުގެ ބަނޑު ކެއުމެއްގެ ގޮތުގަ، އާންމު ކެއުމެއްގެ ގޮތުގަ ބޭނުން ކުރާ ބާވަތަކަށް ވާންޖެހޭ. ދެން މީގަ ހަމަ ކޮންމެ އަހަރަކުވެސް ހަމަ ކުރިއަށްދާ ބަހުސެއް މީ ފައިސާގެ މައްސަލަ އިނގޭތޯ. ދެން ބައެއް ކުދިން ވަނީ ފައިސާ ނުނެރެވޭނެ. އެހެން. ފައިސާ ނުނެރެވޭ. ސީދާ އެހެން ބުނާކަށް އަޅުގަނޑު ނުރުހެން އިނގޭތޯ. ފައިސާއިން މި މިސާލަކަށް ދައްކައިގެން ދީނުގަ އެ ފިތުރު ޒަކާތަކަށް ނުވާނެ ބުނުމަށްވުރެ ބޮޑަށް އަޅުގަނޑު ބުނާނީ ސުންނަތާ އެންމެ ގާތް ގޮތަކީ އަދި އެންމެ މޮޅު އިތުރު ގޮތަކީ ވެސް ކާބޯތަކެތިން ނެރުނީ. ދެން އަނެއް ކާބޯތަކެތިން ދެން ބައެއް ބޭފުޅުންގެ ސުވާލަކަށް ވަނީ ދެން އެއީ ވަރަށް އުނދަގޫ ކަމެކޭ. ދެން ކާކަށްހޭ ދޭނީ؟ މިސާލަކަށް މާލޭގަ ވެއްޖެ ދެން އެ ވަރަށް އުނދަގޫ ކަމެކޭ. އަނެއް މާލޭގަ ވެއްޖެ ހަގީގަތު ވަރަށް އުނދަގޫ ކަމަކަށް ވޭ އިނގޭތޯ ދެން. މީގަ އެބަ އިނގޭތޯ ހަމަ ކޮންމެ ރަށެއްގަސް އެބަ އުޅޭ ހަމަ ޖަމާއަތެއް އިނގޭތޯ މި ކަންކަމުގަ ނުކުމެ ތިބޭ. އޭގެ ތެރޭ ދީނީ ކުދިން ތިބޭ. އެންމެން އެ ކޯޑިނޭޓް ކޮށްލާ އެކަން ކުރެވޭނެ. އަޅުގަނޑުވެސް ހަމަ މާލޭގަސް އެކަން މީގެ އަހަރުތަކެއް ކުރިން ހަމަ ކުރަމުންދޭ އެއްކުރިން މީހުން އާންމުގެ ހަމަ ތަރުހީބުވެސް ވަރަށް ބޮޑަށް ލިބިގެން ދާތީ އަދި ހަމަ ފަގީރުންގެ ގޮތުގައި ބަލާ އަންނަ މީހުން ތިބޭ ހަމަ. މިސާލަކަށް އަނެއް މި ރާއްޖެ ވެއްޖެ ރާއްޖޭން ބޭރަށް މިސާލަކަށް ފޮނުވުން ކިހިނެއް ވާނެ؟ އަސްލު މި ފިތުރު ޒަކާތް މީ ހަމަ އަދި މުދަލުގެ ޒަކާތަކީ އެ މުޖްތަމަޢަށް ހައްގު އެއްޗެއް. ދެން އޮތީ އެހެން މުޖްތަމަޢަކަށް ގެންދިޔުން. އެކަން ވެސް ހަމަ މި ދަންނަ ބޭކަލުން ހުއްދަ ކުރައްވާ އެ އަޅުގަނޑުމެން މުޖްތަމަޢުގަ ބޭނުންޖެހިފަ ތިބި މީހުންނަށްވުރެ މާ ބޮޑަށް ބޭނުންޖެހިފަ ތިބި މީހުން ތިބީތީވެ، މިސާލަކަށް ޣައްޒާ ވެސް ފޮނުވިދާނެ އިނގޭތޯ. އެކަމަކު އިސްކަން ދޭންޖެހޭނެ އަޅުގަނޑުމެން މުޖްތަމަޢުގަ ތިބި ފަގީރުން. އެހެންވީމަ އަޅުމެން އަނެއްކާވެސް ހަމަ މި ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފަ މި އޮތީ އިނގޭ. ދެން އަޅުމެންނަށް ވަރަށް ގިނަ ވާހަކަ ދެކެވިއްޖެ މި އީދާ ގުޅޭ ގޮތުން. ދެން އަޅުމެންގެ ދުޢާއަކީ ދެން އަޅުމެންގެ މިފަހަރު މި ކުރިމަތިވާ އީދަކީ ހަމަ ތަފާތު ދެއްކުން މާނައަކީ. ތަފާތު ދައްކަ މާނައަކީ ދީނީ މި ގިޔުގަނޑުގެ ތެރޭގަ އީދު ފާހަގަ ކުރެވޭ އީދެއްކަމަށް ހަދަން އަޒުމް ކަނޑައަޅަން ވޭތޯ؟ އަޅުގަނޑުމެން ވެސް ހުދު އޭގަ ބައިވެރިވެގެން ކުރެވޭ ކަހަލަ ކަންކަން އޮތްޖިޔާ ހަމަ ކޮށްގެން ހަމަ ޕާސަނަލީ ވެސް ކުރެވޭތޯ، ފުރިހަމަ ކުރެވޭތޯ ވާނެ މަސައްކަތް ކުރަން. އިންޝާﷲ ހަމަ ވާހަކަ މީގަ ހަމަ ހެޔޮ އަންނާނެ އިނގޭތޯ ވަރަށް ބޮޑަށް. މިހާރު ހަމަ ހެޔޮ އައިސް ވަރަށް ގިނަ ރަށްރަށުގަ އެއްތޯ. ބަދަލު އައިސް ވަރަށް ބޮޑަށް އިނގޭތޯ. އަދި ހަމަ މި ވާހަކަތައް ދެއްކުން ގިނަ ކުރި ވަރަކަށް ހަމަ އެއްކަލަ އަޑު ނީވޭ މީހާވެސް އިވި ބަދަލެއް އަންނާނެ އިރާދަކުރެއްވިއްޔާ. ޝުކުރަން އިނގޭތޯ. ޖަޒާކުމުﷲ ޚައިރަން އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ އަދި އަޅުމެންގެ އަޚް މޫސާ ޝިފާ. ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް މިއަދު ހަމަ ލިބިގެން މިދިޔައީ. އީދު އުފާ ފާޅުކުރުން ދެއްތޯ؟ ދެން ހަގީގަތުގަ އަޅުމެންގެ ތެރޭގަ އީދުގެ އުފާ ފާޅުކުރުމުގަ ބައެއް ހަމަ މަދުން ނަމަވެސް ބައެއް ރަށްރަށުން ހަމަ އިސްލާމް ދީނާ ހަމަ ބީރައްޓެހި މި މަންޒަރުތައް ހަމަ ދައްކަމުން އެބަދޭ. އިންޝާﷲ އަޅުމެންގެ އުއްމީދަކީ މިފަހަރު ހަމަ ވަރަށް ބޮޑަށް މީގަ އެކަންކަން ހުއްޓި އިސްލާހު ވާނެ މަންޒަރުތަކެއް ހަމަ ފެނިގެން ދާނެ. އިންޝާﷲ. ދެން އަޅުމެން ބައްދަލުވާނީ މި ރަމަޟާން މަސް ނިމިގެން ހަރޯދާ ތެރޭގަ. ހަރޯދާ ތެރޭ އެއްތޯ. އިންޝާﷲ. ހަރޯދަ ހަމަ ހިފާ ގޮތެއް ދެއްތޯ. ހިފަންވާނެ ތާ. އިންޝާﷲ، އިންޝާﷲ. އަދި ވަކިވާން އިނގޭތޯ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިންޝާﷲ މި އަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ މެންދުރުފަހު 2:29 މިނިޓްގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ ބައްދަލުކޮށްލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ޝުކުރިއްޔާ. ޖަޒާކުމުﷲ ޚައިރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނިޓް، 29 މިނިޓް.